งพระสัทธรรมเทศนาและคาถา เพื่อให้สัมฤทธิ์ผล เพื่อปวงชนบรรดามี สู่สุขเกษมศรี สมดังเจตนาเทอญ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินันติ ขอนอบน้อมแด่คุณพระรัตนตรัย ขอโอกาสท่านพระอาจารย์วิชัย ปโมดิโต ท่านเป็นประธานสงฆ์ในวันนี้ ขอโอกาสคณะสงฆ์ พระเถรานุเถระ และสหธรรมิก และขอเจริญพรคณะญาติธรรมของคุณแม่วิไล จำปาหอม ก่อนอื่นก็ต้องขอแสดงความเสียใจ ความอาลัยต่อการจากไปของคุณแม่วิไล จำปาหอม ซึ่งเป็นญาติพี่น้อง เป็นบุคคลอันเป็นที่รัก เป็นบุคคลอันเป็นที่เคารพนับถือของญาติธรรมชาวบ้านหนองขายาง ญาติธรรมของวัดถ้ำหินลาด ถือว่าได้สูญเสียบุคคลอันเป็นที่ควรยกย่องในคุณงามความดี ก็อาตมาภาพเองก็ได้ยินข่าว คือโยมแม่แตนเพิ่นโทรไปแจ้งข่าว คุณแม่วิไล จำปาหอมได้วายชนม์ไปแล้ว ก็อย่างที่เป็นความคุ้นเคยนั่นแหละ เพราะว่าตั้งแต่อาตมามาอยู่หนองขายาง มาอยู่วัดถ้ำหินลาดนี่ ก็โดยเห็นอุปนิสัยคุณแม่วิไลเพิ่นจะเป็นผู้ที่สม่ำเสมอในการบำเพ็ญบุญกุศลต่างๆ บ่ว่าจะเป็นการให้ทานก็ดี การรักษาศีลก็ดี การเจริญภาวนา หรือแม้กระทั่งวัดวาศาสนามีกิจมีงาน ทุกครั้งก็ย่อมเห็น ถึงแม้ว่าร่างกายของเพิ่นจะบ่ได้มีความแข็งแรงคือจั่งคนปกติทั่วไป เพราะว่าร่างกายก็เป็นปกติ ด้วยความบ่เที่ยง ด้วยร่างกายเป็นรังของโรค เป็นสิ่งที่บังคับบัญชาบ่ได้ แต่เพิ่นก็อาศัยการประคับประคองรักษาไปตามอาการ ก็มีเจ็บไข้ได้ป่วยบ้าง ออดๆ แอดๆ บ้าง บางครั้งก็ล้มบ้าง แต่เพิ่นบ่เคยขาดในการที่จะเพียรพยายามในการขวนขวายต่อบุญต่อกุศล เอิ้นว่าพระเณรในวัดถ้ำหินลาดก็ได้อาศัยซึ่งการอนุเคราะห์ การเกื้อกูลของคุณแม่วิไล ตั้งแต่ก่อนก็มีคุณยายจอย ซึ่งเป็นแม่ของเพิ่น เพิ่นก็พาเฮ็ดพาทำอุปัฏฐากวัดวาตั้งแต่เริ่มต้น คุณแม่จอยเพิ่นก็ได้ล่วงไปแล้ว คุณแม่วิไลเพิ่นก็ตามรอย มีความสม่ำเสมอ ก็ด้วยการระลึกถึงคุณงามความดีของเพิ่น ได้ยินข่าวแล้วก็ เตรียมโต และด้วยมีกิจธุระต่อเนื่อง เพราะว่าที่อยู่นั่นก็มีชาวบ้านตับเข้าใต้เพิ่นก็มี ผู้วายชนม์ก็มี แล้วก็มีการอบรมเข้าค่ายธรรมะของนักเรียน ก็เลยติดงาน แต่ว่าก็พยายามมาให้ได้ มื้อนี้ก็มาถึงช่วงบ่าย ก็ยังชาวบ้านเฮาก็ดี หรือว่าพุทธบริษัทเฮาก็ดี สิ่งที่นำมาก็คือคุณงามความดีสิ่งเหล่านี้แหละ เพิ่นว่ากลิ่นศีลหรือว่ากลิ่นของคุณงามความดีนี่ น้อมนำคนที่มีจิตใจที่จะขวนขวายบุญกุศลมาเพื่อจะให้กำลังใจกับญาติพี่น้องเจ้าภาพผู้ที่เพิ่นสูญเสีย มาเพื่อขวนขวาย มาเพราะว่าความสามัคคีของหมู่สงฆ์ เอิ้นว่าเป็นลูกพ่อเดียวกัน คือมีพระพุทธเจ้า มีศูนย์รวมจิตใจคือครูบาอาจารย์ที่เป็นหลัก มีจิตใจใฝ่บุญใฝ่กุศลคือกัน ว่าง่ายๆ ว่าเป็นธาตุเดียวกัน มาก็คือได้ประโยชน์เกื้อกูลเจ้าของ บุญกุศลมีทั้งทาน มีทั้งศีล มีทั้งภาวนา แล้วส่วนหนึ่งก็คือเพื่อน้อมรำลึกนึกถึงแก่คุณแม่วิไลที่เพิ่น หมายถึงว่าจากไป ไปสู่โลกเบื้องหน้า แต่ส่วนที่เพิ่นเฮ็ดไว้เนี่ย มันเต็มเปี่ยมแล้ว เฮ็ดไว้หลายแล้ว ญาติธรรมเฮาก็เป็นเพียงแค่ว่าเป็นส่วนเพิ่มเติม ส่งเสริมไปนะ ทุกคนคงจะมาด้วยเจตนาหลายอย่าง ก็ให้ชาวพุทธเฮาได้เห็นความเป็นจริงนั่นแหละ เห็นความเป็นจริงของชีวิต ว่าชีวิตเนี่ยเป็นของที่บ่เที่ยง เป็นทุกข์ เพราะว่ามีทุกอาการในอาการ 32 ที่เฮาเจริญในกายคตาสติ คือโดยปกติร่างกายก็เป็นธาตุสี่นั่นแหละ ดิน น้ำ ไฟ ลม เป็นธาตุของบิดามารดา ธาตุบิดา 20 ส่วนที่เป็นธาตุดิน ธาตุมารดา 12 คือส่วนที่เป็นธาตุน้ำ ธาตุลมและธาตุไฟเป็นธาตุอาศัยอยู่ อาศัยร่างกายของบิดามารดานี่แหละ ส่วนที่จิตใจมาอาศัยอยู่ มาปฏิสนธิ ร่างกายนี่ก็เป็นของยืม เป็นของบ่เที่ยง เป็นรังของโรค ให้เฮามองตามความเป็นจริง แม้จะรักแสนรัก ทะนุถนอม ก็ย่อมบ่พ้นในความแก่ชรา ความเจ็บไข้ได้ป่วยด้วยโรคต่างๆ มีอย่างเบาบ้าง อย่างกลางบ้าง อย่างสาหัสบ้างก็มี ผ่านความเป็นความตายมาสารพัดโรค มีทุกอาการก็เป็นโรคทุกๆ อาการนี่แหละ เห็นพระเพิ่นจ่ม เพิ่นปวดแข้ว มีแข้วก็ปวดแข้ว มีผิวหนังก็เป็นโรคผิวหนัง ถึงบ่เป็นโรคมันก็มีความเหี่ยวย่นไปตามกาลตามเวลา มีเล็บก็เป็นเล็บขบ เป็นโรคเล็บ นั่นแหละ มีตาเป็นโรคตา มีหูเป็นโรคหู เพราะร่างกายมันเป็นรังของโรค มีแต่ของปฏิกูลโสโครก สิ่งที่ไหลเข้าเป็นของสะอาด แต่ไปเข้าในร่างกายแล้วเป็นของสกปรกทั้งเบิด อาหารที่สะอาด พอผ่านเข้าไป เวลาขับถ่ายออกมาก็เป็นของปฏิกูล น้ำสะอาดอยู่ในขวด ดื่มเข้าไป กลายเป็นของสกปรก เวลาปัสสาวะออกมา ร่างกายมันมีความเป็นจริงแบบนั้น ให้เฮามาเบิ่ง ขณะเป็นอยู่ก็สกปรกแล้ว เวลาตายไปก็ย่อมเป็นของปฏิกูล เป็นของน่ารังเกียจ บ่แม่นเป็นของที่จะไปมีความยินดีหรือว่ามีความรักใคร่ แม้แต่ญาติผู้ใกล้ชิด ตายเพียงแค่บ่ถึง 5 นาที เกิดความกลัว เกิดความขยะแขยง คือร่างกายมันเป็นจริงแบบนั้น มาด้วยเจตนาเพื่อให้เกิดความสลดสังเวช ว่าชีวิตนี่จะตั้งอยู่บ่นานดอก คนเฮาที่สิ้นสุดก็คืออันเดียวกัน นั่งอยู่นี่ทั้งเบิด เพิ่นว่าย่อมบ่ายหน้าไปสู่ความตาย ถูกมัจจุราชต้อนอยู่ทุกขณะ ที่จริงมันก็ตายทุกขณะนั่นแหละ ให้เบิ่งเป็นลักษณะของเทวทูต คือตายทุกขณะ เซลล์ในร่างกายเฮามันมีเจริญขึ้น ตั้งอยู่ได้ชั่วคราวแล้วก็ดับไป มันเกิดมันตายอยู่ในร่างกายนี่ มันเกิดตายอยู่ตลอด ทุกส่วนของร่างกาย กาลเวลาเปลี่ยนไป ที่เฮาท่องในบทปลงสังขารนั่นล่ะ แม้แต่ผมที่เคยดำมันก็กลับหงอก ขนคิ้วนี่ขาว สิ่งต่างๆ นั่นแหละ ลุกก็โอย นั่งก็โอยแหละ เวลาความแก่ความชราเข้ามา เพราะว่าเปรียบเสมือนว่าทุกมื้อ มื้อวานนี้ก็ส่ำว่าตายไปแล้ว เอาคืนบ่ได้ มีแค่ว่าฮู้แค่ปัจจุบันที่นั่งอยู่ มื้ออื่นก็บ่ฮู้ว่าจะเป็นแบบใด นั่นแหละ เพิ่นถึงว่าให้เกิด มองเป็นเทวทูตเตือนเฮาว่า ชีวิตนี่บ่มีความแน่นอน ความตายนี่มีได้ทุกขณะ ระลึกนึกถึงความตายอยู่ทุกๆ ลมหายใจเข้าออก มันจะเป็นการเตือนสติเจ้าของ บ่ให้ประมาทในชีวิต บ่ให้ประมาทในวัย ในเวลา ในความบ่มีโรค บ่ให้ประมาทว่าบุญกรรมเพียงเล็กน้อยจะบ่ให้ผล เฮาพยายามตักตวงขวนขวายก่อน ก่อนความตายจะมาถึง เพิ่นว่า ขวนขวายเป็นกิจที่ต้องเลี้ยงชีพ มันก็เป็นความจำเป็นของร่างกาย แต่กิจที่เฮาจะส่งเสริมจิตใจไปในภพใหม่เบื้องหน้า ก็ต้องอาศัยบุญและกุศล ขณะเป็นอยู่ มีชีวิตอยู่ พยายามเฮ็ด พยายามบำเพ็ญ บ่ผัดวันประกันพรุ่ง คือเฮ็ดต้องเฮ็ดจริงๆ บ่แม่นเฮ็ดเฉพาะในประวัติ บางทีเพิ่นอ่านประวัติผู้วายชนม์บางคนนี่ คนดี 4 โมงเย็นนั่นน่ะ อ่านประวัติมีแต่แนวดีๆ ทั้งนั้น จักได้เฮ็ดจริงหรือบ่ โดยส่วนมากเป็นประวัติแต่งขึ้น แต่ผู้มีคุณงามความดี บ่ต้องรอให้ผู้ใดยกย่องดอก เฮ็ดเอาเอง สร้างเองด้วยเจตนานั่นแหละ บ่ว่าจะเป็นทาน ศีล ภาวนา มันย่อมรู้ในจิตใจเจ้าของ ว่ากำลังเจ้าของเนี่ยมีขนาดใด เฮาบ่ได้ดูถูกว่าทานนี่มันต่ำ เฮาก็พยายามขวนขวายเอาตามกำลัง ผู้มีกำลังน้อย บางคนอาจจะได้แค่ทาน ผู้มีกำลังขึ้นมาอีกอาจจะได้ศีล ผู้กล้าสละเวลามาถือเนกขัมมะ มาภาวนา นี่ก็ได้กำลังกว่า ก็คือการเจริญ ฝึกในเรื่องของสติปัฏฐาน ฝึกการภาวนา ฝึกการข่มนิวรณ์ รู้เท่าทันอารมณ์ในจิตใจนี่นะ ฝึกหัดดัดจิตใจเจ้าของ ขัดเกลา เป็นกำลังในการฝึก มันต้องเฮ็ดขณะเป็นอยู่ ขณะที่แข็งแรงอยู่ เฮาจะไปว่า โอ้ เฒ่าก่อนจั่งจะเข้าวัด รวยก่อนจั่งจะเฮ็ดบุญ มีเวลาก่อนจั่งจะรักษาศีล มันเป็นการที่ว่าบางทีผัดเพี้ยนไป เลยวัยไป เฮาย้อนมาระลึกนึกถึงทีหลัง เฒ่ามาแล้วเฮ็ดหยังก็บ่ได้ วัดก็เข้าบ่ได้ อิหยังก็เฮ็ดบ่ได้ เจ็บไข้ได้ป่วยมาก็เป็นอุปสรรค เพิ่นถึงว่ามันเป็นภัยอยู่อย่างหนึ่ง เพิ่นบ่ให้ประมาทในภัยเหล่านี้ แล้วเวลาความตายมาถึงนั่นแหละ บ่ได้นึกเสียใจภายหลังว่า โอ้ ตอนเป็นอยู่บ่ได้เฮ็ด ต้องมาอาศัยผู้อื่นให้บุญ อาศัยเพิ่งบุญผู้อื่น นั่นแหละ เฮาต้องระลึกนึกถึงแบบนี้ เป็นการปลงธรรมสังเวชในชีวิต อย่างส่วนที่มาด้วยเจตนา เจตนาว่าน้อมระลึกนึกถึงว่า คุณแม่วิไลนี่ เพิ่นเคยมีคุณแบบใดแก่เฮา เคยเฮ็ดสิ่งนั้นสิ่งนี้ เคยขวนขวายสิ่งนั้นสิ่งนี้ เฮาก็เฮ็ดเจตนาที่มันเป็นบุญเป็นกุศลตอบแทน เรื่องนี้ก็คือยกตัวอย่าง พูดถึงความระลึกนึกถึงคุณอุปการะ หรือที่เพิ่นเอิ้นว่า การที่ว่ากตัญญูกตเวทีนั่นแหละ คำว่ากตัญญูคือหมายถึงความรู้คุณ กตเวทีหมายถึงการกระทำตอบแทน ก็ยกตัวอย่างเช่นพระสารีบุตรเป็นตัวอย่าง เพราะว่าพระสารีบุตรเพิ่นถือว่าเป็นอัครสาวกเบื้องขวา เป็นผู้เลิศด้วยปัญญา รองจากพระสัมมาสัมพุทธเจ้า ในเรื่องการระลึกนึกถึงคุณผู้ที่มีอุปการะ พระสารีบุตรเพิ่นเฮ็ดเป็นตัวอย่าง ก็คือเพิ่นระลึกนึกถึงพระอัสสชิ ซึ่งเพิ่นถือว่าเป็นอาจารย์ของเพิ่น ในสมัยที่เพิ่นยังบ่ทันออกบวช อาศัยได้ฟังธรรมจากพระอัสสชิ เพิ่นถึงได้ดวงตาเห็นธรรม พระอัสสชิเพิ่นจะอยู่ในสถานที่ใดก็ตาม พระสารีบุตรระลึกนึกถึง เพิ่นจะหันหัวไปด้านนั้น เพิ่นจะบ่หันเท้าใส่ เพิ่นจะนอนหันหัวไป เพื่อเป็นการน้อมระลึกนึกถึงคุณของพระอัสสชิ ในสมัยที่ก่อนเพิ่นจะปรินิพพานก็ดี สมัยนั้นเพิ่นก็ได้ไปกราบขอต่อพระพุทธเจ้า เพื่อจะไปปรินิพพาน ปัจจุบันก็คือในบริเวณนาลันทานั่นแหละ เพิ่นน้อมระลึกนึกถึงมารดาของเพิ่น เพิ่นหวังจะไปตอบบุญแทนคุณครั้งสุดท้าย เพราะว่ามารดาของเพิ่นนี่ยังเป็นมิจฉาทิฏฐิอยู่ ยังถือลัทธินอกศาสนาพุทธอยู่ ก็คือถือพราหมณ์น่ะ ถือท้าวมหาพรหมเป็นศาสดา ด้วยเพิ่นอยากไปโปรดให้เกิดศรัทธาเป็นครั้งสุดท้ายก่อนนิพพาน เพิ่นก็ได้ไปโปรดมารดาของเพิ่นนั่นแหละ ด้วยระลึกนึกถึงว่ามารดาเป็นผู้ให้กำเนิด เป็นผู้เลี้ยงดู เพิ่นก็ได้ไปตอบแทน จนเพิ่นมีศรัทธา มีความศรัทธาในคุณของพระรัตนตรัยนั่นแหละ เป็นครั้งสุดท้ายที่เพิ่นจะตอบบุญแทนคุณ แล้วเพิ่นก็นิพพานอยู่ในสถานที่ที่เพิ่นเกิดนั่นแหละ แล้วก็ยกตัวอย่างอีกในสมัยหนึ่งก็คือ ในสมัยที่มีพราหมณ์เฒ่าผู้หนึ่งชื่อราธพราหมณ์ ก็ด้วยความชรานั่นแหละ แต่ว่าด้วยความปลงวางเบื่อหน่ายต่อโลก